Fatikrai Assembly ni bisingo khopjak Kumarghat bwkhakste Unakoti hangkoni North Ganganagaro Ganganagar Anganwadi rwngnokni phwrwngnaino swlaina naimani no twi amchaio ur nanglaijak. Anganwadi rwngnokni phwrwngnai Mamata Debbarma bisi sni romwi o rwngnogo phwrwngwi tongo hinkhe tamni bagwi achomsano Purabi Das no sebogo kwtal khe sitokna nai tong khorang tisaka amchaini lukurok. Borok sankha, Mamata Debbarma nono nango, Anganwadi ni phwrwngnai Purabi Das no nangya. Haini bagwi jolijak khadujak amchaini lukurok Anganwadi rwngnogo pal khe thangwi tala khasi rwlaikha. Lukurok kok silchakha, Purabi Das no sebogo sitokna naimani abo joto haphango tongnai amchaini BJP rokni samung si wngnai, borokno party ni phan bai khwlaiwi Purabi no Anganwadi phwrwngnaini sebogo sitokna nai tongo. Purabi Das bo khoroksa panchayat ni member twtwi tei amchaini BJP ni bo khoroksa neta twtwi bo bahai khe Anganwadi ni phwrwngnaini sebuk naona nai tong. Lukurok watwi bisingo phano rwngnogo thangwi tala khasi rwlaikha, Mamata Debbarma nono rwngnokni phwrwngnai toniya sak tala khulok glak hwnlaiwi. O patimungni koktwma manwi phainani nangkha BJP netarok, borok lukurokno kok rikha, borokni sanmung naijaknai bwskangni salo tamo khlai man hwnwi. Tabuk lukurok nasingjak sabono rijakno Anganwadi ni phwrwngnai, phiyaba Mamata Debbarma nono nango, rijakya hinkhe o khasijak talano borok khulok glak hwnwi kok rwlaikha koktwma thumnairokni bwskango. আমরা জানি মমতা দেববর্মা মা, তাইন দিদিমণি আসলে পুরান আগে, তাইনে মারা গেছে, তাইনে মারা যাওয়ার পরে তাইনের মেয়ে এই চাকরিটা চালার, আর যার তাইনে স্কুলটা চালাইতে সুন্দরভাবে চালাইতেছে। তাইনে পড়ার যোগ্যতা, তাইনে চাকরি পাওয়ার যোগ্যতা আছে, আমরা মনে হয় তাইনে চাকরি পাইব। পূরবী দেব যে চাকরি পাইব, এটা আমরা জানি না। ওখানে একটা শুনি কালকে আমরা সকালে পূরবী দেবে চাকরি পাইছে। তা আমরা তো সবাই এটা অবাক, কারণ আমরা তো মমতা দেববর্মা স্কুল আছে, চাকরি পাইব, তাইনে পাওয়ার যোগ্যতা, এখন তাইনে কই থেকে আইছে? তাইনে চাকরিটা কই থেকে পাইলো? আমরা কেউ জানি না। অনেকটা শুনি কালকে তাইনে চাকরিটা পাইছে। বিষয়টা কি হইতে পারে? ওখান থেকে তাইনে হয়তো লুকাইয়া চাকরিটা পাইতে পারে, আমরা তো কইতে পারি না। তাইনে তো আগে থেকে মমতা দেববর্মা ইন্টারভিউ দের, সব কিছু তাইনে দের, চাকরি পাইবো ওরিয়া। ওখান থেকে তাইনের কোনো ইয়েও নাই। ওখান সব কিছু মমতা ইয়ে পূরবী তাকে পাই দিছে। দেববর্মা, আমরা এখানে মমতা দেববর্মা চাই, ছোট থাকতে তার মাও এখানে সেন্টার করছে, সেন্টার করিয়া সারিয়া তার মা এখন মারা গেছে। তার মা মারা যাওয়ার পরে এখানে মেম্বার আছে পূরবী দাস হইয়া, পূরবী দাস এখন আইছে এখানে নূতন স্কুলে। আমরা পূরবী দাসে চাই না, আমরা মমতা দেববর্মারে স্কুলে চাই। তারা বলে মন্ডল কমিটিত আমরা ফাটাইছি কাগজপত্র, ফাটাইয়া তারা বলে এটা পঞ্চায়েতে আমরা দিছি, পঞ্চায়েতে কাগজ দিছি, মন্ডল কমিটি দিছি। এখন তারা কয় এটা ওইটা না, এখন মমতারে বাদ দিয়া পূরবী দাসরে চাই, আমরা পূরবী দাস চাই না। একজন পঞ্চায়েতি মেম্বার হইয়া কি চাকরি পাইতে পারে? আমরা এখন পঞ্চায়েতি মেম্বার এরা ই কি করতো? জনগণের সেবা করতো, জনগণের সেবা করতো না, চাকরি লইতো। তারা কোন সময় জনগণের সেবা করবো? তাইলে আমরা চাই না, আমরা মমতা দেববর্মারে চাই। তারা ইয়ে মন্ডল কমিটিরা লুকাইছে, তারা তিনজন, কেরা কেরা নাম তো? তারা তিনজন আইছে, সন্তোষ আর গোবিন্দ, মৃত্যুঞ্জয় আইছে। তারা আইয়া কয়, তারা আইয়া সারিয়া কিতা কি কয়, এটা এখন হইতো না। তারা দেখিয়া দিব, কোন সময় দেখিয়া দিব, আমরা দেখা উঠা লাগে না, আমরা মমতা এখানে থাকা লাগবো, আমরা সেন্টারে মমতা থাকা লাগবো। আর তারা কি কইছে, এটা বলে উপরওয়ালা থেকে আইছে, উপরওয়ালা থেকে আইয়া, মন্ডল থেকে আইছে, তারা চাকরি মন্ডল থেকে আইয়া, তারা সিলেকশন করিয়া দিয়া সারিয়া কইছে, তারা লুকাইয়া চাকরি দিছে, তারা মন্ত্রী সব মিলিয়া লুকাইয়া চাকরি দিয়া তখন মমতারে ইয়ে করতো, এখানে রাখতো না। আমরা কইছি, এটা লুকাইয়া ইয়ে করার চাকরি দেওয়া, এটা হইতো না। আমরা এখানে মমতা চাই, আমরা মমতা চাই।